레디, 세트, 세트 레디, 세트, 세트 헬로우 에브리원 우리 친구들, 이번 시간 스타스코프 만들기 준비물입니다 준비물은 원 토일렛 페이퍼롤 두루마리 휴지심 원 컬러드 페이퍼 색종이 한 장 플라스틱 랩 비닐랩 스타 스티커 별 스티커 스카츠 테이프 스카츠 테이프이 필요합니다 어린이 여러분 Are you ready to make? 준비됐다면 이제 순서대로 다 함께 반짝반짝 별이 보이는 멋진 스타스코프를 재미있게 만들어 보아요 스텝 1 커버 윗 랩 두루마리 휴지심 양쪽에 숭숭 뚫린 두 면이 보이죠? 그 중 한쪽 면에만 랩을 씌워 막아줍니다 깔끔하고 꼼꼼하게 잘 씌워보세요 아이가 적당량의 비닐랩을 안전하게 잘 뜯을 수 있도록 엄마, 선생님이 도와줄 수 있어요 스텝 2 테이프 랩 랩을 씌운 후에 랩의 끝자락을 테이프로 감아서 깔끔하게 붙여줍니다 스텝 3 랩 위에 예쁘게 반짝반짝 빛나는 별 모양 스티커를 요리조리 잘 붙여줍니다 멋있게요 스텝 4 커버 윗 컬러드 페이퍼 여러분이 좋아하는 색지를 직접 골라보세요 휴지심 바깥면 사이즈에 잘 맞게 자른 색지로 감싸줍니다 아이가 사이즈에 잘 맞춰 색지를 오려 붙일 수 있도록 엄마와 선생님이 도와주실 수 있어요 스텝 5 테이프 더 페이퍼 휴지심을 감싼 색지에 테이프를 붙여 깔끔하게 고정해줍니다 스텝 6 데크리트 색지로 감싼 휴지심 위에 다양한 크기의 반짝반짝 빛나는 별 모양 스티커로 꾸며줍니다 어린이 여러분 지금 바로 엄마와 손잡고 여러분이 만든 스타스코프를 들고 나가서 밤하늘의 별을 관찰해보세요 반짝반짝이는 별이 눈에 쏙쏙 들어올 거예요 자, let's move the star scope up and down Ready, set, sing Ready, set, sing